నెక్స్ట్ డీటెయిల్స్ లోకి వెళ్దాం. కర్నూలు జిల్లా అరికేర గ్రామంలో మహిళతో అసభ్యంగా ప్రవర్తించిన వ్యక్తికి గ్రామస్తులు దేహశుద్ధి చేశారు. గ్రామానికి చెందిన రాజశేఖర్ అనే వ్యక్తి అరికేర తండాకు చెందిన ఓ మహిళ పొలం పనులు ముగించుకొని ఇంటికి తిరిగి వస్తుండగా ఆమెతో అసభ్యంగా ప్రవర్తించాడు. దీంతో గ్రామస్తులు అతన్ని చెట్టు కట్టేసి దేహశుద్ధి చేశారు. విషయం తెలుసుకున్న పోలీసులు గ్రామానికి చేరుకున్నారు. రాజశేఖర్ కట్లు విప్పి స్టేషన్ కు తరలించేందుకు ప్రయత్నించగా గ్రామస్తులు ఒప్పుకోలేదు. చివరకు అతన్ని పోలీసులు అదుపులోకి తీసుకుని స్టేషన్ కు తరలించారు. బాధితురాలి బంధువులు ఇచ్చిన ఫిర్యాదు మేరకు ఘటనపై విచారిస్తున్నట్టు ఎస్ఐ మన్మథ విజయ్ తెలిపారు.